시비녀야. 저 이제 실시간 끌게요. 그렇게 찌부젤은 로로의 홍보와 꾸준히 영상을 올려 구독자 10만 명이 되는데, 안녕하세요. 구독자 하루 만에 10만 명이니까 반모 타버릴게요. 로로 이빠 축하. 레모나 반모하지마. 윤차했잖아 니가. 감사합니다. 와 님이 윤차했잖아요. 그니까 로로야. 채채님 님도 윤차했잖아요. 어디서? 진짜 저도 저격할 거예요. 신고 갑니다. 님들 진짜 안녕히 계세요. 진짜 꿀 좋은 실시간 끌게요. 안녕히 가세요. 꿀 좋다. 여러분들 제가 윤차 실시간을 들고 왔는데요. 할 말이 있어요. 윤차. 여러분들 유튜버도 사람이에요. 사람이기 때문에 짜증날 수도 있고 슬플 때도 있어요. 그런데 다른 사람 마음을 생각도 하지 않고 묵덕대고 한 말이 상처가 될 수 있어요. 아까 보신 영상처럼 구독자 수 적다고 마음대로 대하는 거 입장을 바꿔서 생각해보세요. 그럴 거면 보지 마세요. 저는 그런 말 하실 거면 볼 이유가 없는 것 같아요. 제가 지금 윤차에 대해서만 말하는 게 아니에요. 외모, 목소리 등. 그러니까 제발 윤차하지 말아주세요.